కేంద్ర రాష్ట్ర ప్రభుత్వాలు లాక్డౌన్ విధించిన నేపథ్యంలో యూత్ కాంగ్రెస్ మేడ్చల్ మల్కజ్గిరి వైస్ ప్రెసిడెంట్ మోయిజ్ లాక్డౌన్ ప్రారంభం నాటి నుండి ప్రజాక్షేత్రంలో నిత్యం వారికి నిత్యావసర సరుకులు బియ్యం పంపిణీ చేస్తూ ముందుకు సాగుతున్నారు. కూకట్పల్లిలో కులమతాలకు అతీతంగా పేదల పాలిట వరంలా ఆయన కార్యక్రమాలు కొనసాగుతున్నాయి. కాంగ్రెస్ పార్టీ నుండి నిత్యం జిల్లా స్థాయిలో ప్రజల పక్షాన ఉండే మోయిజ్ ప్రస్తుతం పార్టీలకు అతీతంగా మానవజాతి మనుగడను కాపాడే సమయం ఇదంటూ ముందుకు సాగుతున్నారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ కరోనా సమయంలో మానవతా విలువలకు నిదర్శనంగా మానవతా దృక్పథంతో కులమతాలకు అతీతంగా ప్రజలకు సేవ చేయడమే లక్ష్యమని ఆయన తెలిపారు. అదేవిధంగా ఆపన్న హస్తం కోసం ఎదురుచూసే ప్రతి పేదవాడికి ఇంటింటికి తిరుగుతూ వారికి నిత్యావసర వస్తువులు బియ్యం పంపిణీ చేస్తున్నామని ఆయన తెలిపారు. ఏది ఏమైనా కూకట్పల్లిలో ఆయన చేస్తున్న సేవలు ఎందరో యువతకు ఆదర్శంగా నిలుస్తున్నాయి. కూకట్పల్లి న్యూస్, మనమిక్కడ మన వార్తలు ప్రపంచమంతా అనే నినాదంతో జర్నలిస్ట్ కళ్యాణ్ సారథ్యంలో మీ ముందుకొస్తున్నాం. సబ్స్క్రైబ్ చేసుకుని ఆశీర్వదించండి.